హాయ్ అండి, నేను మీ గబ్బర్ సింగ్ గణేష్ మాస్టర్ మాట్లాడుతున్నాను. ఇప్పుడే ఇట్స్ ఓకే గురు సాంగ్ చూశాను. సిద్ధార్థ గారు పాడారు. మన హీరో సిద్ధార్థ గారు, బొమ్మరిల్లు హీరో సిద్ధార్థ గారు పాడారు. సాంగ్ లో హీరో వచ్చి మన చరణ్ చాలా బాగా చేశాడు. చాలా మంచి ఆర్టిస్ట్. ఈ లేటెస్ట్ అంటే బిఫోర్ సీజన్ లో నేను డీలో చూసాను, ఆయన డ్యాన్స్ ఇరగదీశాడు. చాలా బాగా చేస్తాడు. హీరోకు ఉండే క్వాలిటీస్ అన్నీ ఉన్నాయి ఆయనకి. ఈ సినిమాని ప్రొడ్యూస్ చేసింది సురేష్ గారు. చాలా బాగా వాళ్ళకి కావాల్సిన ఇచ్చే సినిమాను బాగా క్వాలిటీ పరంగా బాగా తీశారంట. లిరిక్స్ రైటర్ వచ్చి రాహుల్ గారు చాలా బాగా రాశారు లిరిక్స్. మ్యూజిక్ డైరెక్టర్ మోహిత్ గారు అండి. సో ఆయన కూడా చాలా బాగా మ్యూజిక్ ఇచ్చారు. వీళ్ళు మ్యూజిక్ ప్లస్ లిరిక్ వచ్చినాక సిద్ధార్థ గారు పాడినాక పాట వేరే లెవెల్కి వెళ్ళిపోయింది. డైరెక్టర్ గారు వచ్చి మణికంఠ గారు. సో ఆయన కూడా చాలా బాగా తీశారు, చాలా బాగా డిజైన్ చేశారు. అంటే ఈ సాంగ్ని ఎక్కడ తీస్తే బాగుంటుందో అక్కడికి వెళ్ళి కాంప్రమైజ్ కాకుండా తీశారు. కొండలు కూడా ఎక్కుతూ తీశారంట చిక్మంగళూరులో. సో ఈ పాటని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి ప్లీజ్. థ్యాంక్ యూ, ఆల్ ది బెస్ట్ అండ్ గాడ్ బ్లెస్ యూ. ఇట్స్ ఓకే గురు టీమ్కి అదిరిపోయిన సాంగ్.